시작된 건가요? 시작된 건가요? 자, 여러분. 오늘은 이겁니다, 이거. 근데 왜냐면 우리가 또 크리스마스 때 연습을 밑에 있을 거예요. 여러분들 참고로 우리 교돌부 타고 가기 때문에 중간에 좀 나인이가 이렇게 쾅 닫혀 있더라고요. 그래서 제가 15,000원 내고 나인이 구출했습니다. 갑니다. 이거 데리고 가세요. 얘는 좀 그만 데리고 가실 거예요. 얘는 초반 때 응원법에 이름 바뀌어서 나오더라고요.